안녕하세요. 오늘 영상을 정말 처음 찍어보는데 오늘 이걸 봐주시는 것만으로도 너무 감사하고 끝까지 봐주세요. 제가 사실 이걸 만드는 과정까지 다 찍으려고 그랬는데 제가 사실 이 슬라임이나 이렇게 만드는 게 다 금지거든요. 해가지고 평소에 못 만지다가 몰래 이제 할머니 옛날 폰으로 유튜브를 하는데 이번에 봐주시는 것도 너무 감사하지만 구독과 좋아요를 눌러주시면 더더욱 감사하겠습니다. 그리고 악플 같은 거 달지 말아주시고요. 앞으로 유튜브를 계속 할지 말지는 저도 모르겠어요. 제 닉네임이 좀 이상해도 좀 봐주세요. 허허. 여러분들과 소통하는 게 너무 즐거울 것 같은데 나중에 한번 실시간 켜볼게요. 독자가 좀 되면 유차당하면 큰일 나니까. 다음에는 만드는 영상까지 통째로 들고 오겠습니다. 아이고, 애기 어디 가니? 저는 그럼 이만 끌게요. 안녕. 구독과 좋아요 꼭! 구독과 좋아요!